มาเด้อเพื่อนๆ มาปลูกตะไคร้ซอยกัน เบิ่งวิธีปลูก น้องเต้พาปลูก ขุดหลุมไว้แล้วล่ะจ้ะ ขุดบักจก หลุมละจอก ใส่เอาละสองต้นสามต้นก็พอจ้ะเพื่อนๆ ปลูกง่ายๆ ถ้าฝน เมื่อวานฝนตกก็เลยซุ่มแหน่จักหน่อย พาลูกพาเต้ามาปลูก เบิดแล้วบ่ บ่แล้ว เก็บไว้ นี่เอาตัวนี้ ตัวของแม่ปลูกไว้ก็ได้ ปลูกตะไคร้ ปลูกตะไคร้ งานหนึ่ง งานหนึ่งก็ได้ 5,000 อยู่จ้ะเพื่อนๆ แต่ว่าปีหนึ่งมันได้ขายสองเทื่อ งานหนึ่งก็สิตกงานละหมื่น พอได้ใช้ อยู่ในฮ่มนั่นแหละลูก อย่าออกมา อยู่ในฮ่ม มันแดด เข้าฮ่ม เข้าฮ่ม เป็นรายได้เสริม เวลาเอาไปเฮ็ดกะมาแกะเอาจ้ะ ใส่รถซุกไปแกะไปหลอกอยู่บ้านพุ้นละ เฮ็ดได้ฮ่ม มันกะบ่เมื่อยปานใด มันกะพอเฮ็ดเล่นอยู่จ้ะ เฮ็ดรอลูกค้ามาซื้อของนำ ใครกว่าเฮานั่งว่างๆ ซื่อๆ นี่จ้ะ หมู่เหลือเอาไว้เป็นต้นพันธุ์ แม่ต้อยปลูกตะไคร้ก่อนเด้อเพื่อนๆ เด้อ คลิปนี้เอาไว้ส่ำนี้จ้า